మన ఇంట్లో మనము మూగ జంతువులకు పేర్లు పెట్టుకుంటుంటాం. వాటికి ప్రశాంతమైన పేర్లు పెడితే చాలా మాట వింటాయి. ఇప్పుడు చూడండి, ఇది అరుణ అమ్మ, చూడండి అరుణ దీని పేరు. ఇది చాలా ఉంటుంది, ఒకరిని మీదికి వెళ్ళదు, ఒకరిని బుసలు కొట్టదు. ఇంకో దాన్ని చూపిస్తాను. దీని పేరు భూమి. ఇది కూడా అంతే, ఇది కూడా బుజ్జి. ఇప్పుడు ఇంకోటి దాన్ని చూపిస్తాను చూడండి, దాని పేరు భవానీ. అమ్మవారి పేరు. ఎంత కోపం చూడండి దానికి. చూసారా? అట్లా మతంలో కూడా అమ్మవారి పేర్లు అలాంటివి పెట్టినప్పుడు కోపం ఉమ్మడానికి వచ్చేస్తుంది. ఇది చూడండి బుజ్జి పాప మరో దమ్మ.